কিতা ঠিক অই যাইবো? এই বেটি, আমার বউরে কিতা কান মন্ত্র দিরে? ছোট ভাই, ইতা কিতা কইরায়? আমি কান মন্ত্র দিতাম কেনে? বেহায়া বেশরম বেটি, উবাইয়া আবার তর্ক করস। তোর জামাইয়ে কিতা আদব কায়দা হিকাইছে না নি? কটাই মিয়ারে ডুবাইতে অইলে মনাফরে চেয়ারম্যান বানানিউ লাগবো কইলাম। ঠিক কথা কইছো মদরিছ ভাই, চেয়ারম্যান বানানিউ লাগবো আমরার তাই। হুনো, আমি কিতা কই মন দিয়া হুনো। টেকা পয়সা কুনু সমস্যা নাই, যেলান কই সব অলান চলো। ও বেটা, তোর গেছে আইলাম। চাচা একটু রে বা অসুবিধার মাঝে আছি, আমার একটা বয়স্ক ভাতার ব্যবস্থা করি দে। মদরিছ চাচা, আইছো ভালা কথা, বয়স্ক ভাতা তুমি পাইতায়, কিন্তু তুমার 62 অইছে। 62? না, 59। 59? না রে বা চাচা, তে তো তুমি পাইতায় নায়। তুমি বয়স্ক ভাতা পাইতে অইলে 62 অইতে অইবো তুমার বয়স। ও বেটা, দেখোস না, আক্কর করিয়া কুনতা করা যায় নি। বড় বেশে বড় মাঝে আছি রে বা।